بسم الله، الحمد لله، والصلاة والسلام على رسول الله وعلى آله وصحبه ومن والاه، أما بعد. ލޮބުވެތި ޢިއްޒަތްތެރި މުސްލިމް އަޚުން އަދި އުޚްތުން، السلام عليكم ورحمة الله وبركاته. މި ބަރަކާތްތެރި މަޖިލީހަށް ތިޔަ ލޮބުވެތި އަޚުންނާ އުޚްތުންނަށް މަރްޙަބާ ދަންނަވަން. މިފަދަ މަޖިލިސްތައް މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ސިފަކުރައްވާފަ ވަނީ ސުވަރުގޭގެ ބަގީޗާތަކުގެ ގޮތުގަ. އެހެންވީމަ އަޅުގަނޑުމެން މިހާރު މިތިބީ ސުވަރުގޭގެ ބަގީޗާއެއްގަ، އަޅުކަމެއްގަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންގެ ކިބައިން މިކަން ޤަބޫލު ކުރައްވާށި. ލޮބުވެތި ޢިއްޒަތްތެރި މުސްލިމް އަޚުންނާ އުޚްތުން، ޤިޔާމަތްދުވަހަށް އީމާންވުމަކީ އީމާންކަމުގެ ރުކުންތަކުގެ ތެރެއިން ވަރަށް މުހިއްމު ރުކުނެއް. ޤިޔާމަތްދުވަހަށް އީމާންވުމަކީ އޭގެ ދަށުން ވަރަށް ގިނަ ފަރުޢީ ކަންކަމަށް އަޅުގަނޑުމެން އީމާންވާން ޖެހޭ ރުކުނެއް. އެކަންކަމުގެ ފެށުމަކީ ދަންނަބޭކަލުން ވިދާޅުވާ ގޮތުގަ އަޅާޔާ މަރު އައިސް ބައްދަލުކުރާ ވަގުތާ ހަމައިން ފެށިގެން، މަރަށްފަހުގަ އެ ވެގެންދާ ކަންތައްތައް، ބަރްޒަޚުގެ ޢާލަމުގެ ކަންތައްތައް، ނަކީރު މުންކަރު މަލާއިކަތުގެ ސުވާލު ކުރެއްވުން، ކަށްވަޅުގެ ޢަޒާބު، ކަށްވަޅުގެ ނިޢުމަތްތައް، މީ އާޚިރަތް ދުވަހަށް، ޤިޔާމަތް ދުވަހަށް އީމާންވުމުގެ ތެރެއިން އަޅުގަނޑުމެން އީމާންވާން ޖެހޭނެ ކަންކަން. ދެން އެއަށްފަހުގަ ޤިޔާމަތުގެ ޢަލާމަތްތައް، ދައްޖާލަށް އީމާންވުން، ދައްޖާލު ފާޅުވާނެކަން ޤަބޫލުކުރުން، ޔައުޖޫޖު މައުޖޫޖު ބާގާގެ މީހުން ފާޅުވާނެކަން ޤަބޫލުކުރުން، ޢީސާގެފާނު ފައިބާ ވަޑައިގަންނަވާނެކަން ޤަބޫލުކުރުން، މިފަދަ އެންމެހާ ޤިޔާމަތުގެ ޢަލާމާތްތަކަށް އަޅުގަނޑުމެން އީމާންވުން، މިއީވެސް އާޚިރަތް ދުވަހަށް އީމާންވުމުގެ ތެރޭގަ ޝާމިލުވާ ކަންކަން. ދެން އެއަށްފަހުގަ ޤިޔާމަތް ވެގެންދާ ވަގުތުގަ ކަންތައް ވެގެންދާނެ ގޮތުގެ ވާހަކަތައް، މަޙްޝަރު މައިދާނުގެ ޙާލަތު ހުންނާނެ ގޮތް، ޙިސާބު ބެއްލެވުން، ސުވަރުގެއާ ނަރަކަ، ސުވަރުގޭގެ ނިޢުމަތްތައް، ޖަހަންނަމައިގެ ޢަޒާބު، މިފަދަ އެންމެހާ ކަންކަން ޤަބޫލުކޮށް އީމާންވުމަކީ އާޚިރަތް ދުވަހަށް އީމާންވުމުގެ ތެރެއިން ޝާމިލުވާ ކަންކަން. މީގެ ތެރެއިން ހިމެނޭ މުހިއްމު އެއްކަމަކީ، އަޅުގަނޑުމެންގެ މިރޭގެ މައުޟޫޢު މީޒާނަށް އީމާންވުން. ކޮބައިތޯ މީޒާނަކީ؟ ލޮބުވެތި އަޚުންނާ އުޚްތުން، މީޒާނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤިޔާމަތް ދުވަހުން އެއިލާހުގެ އަޅުތަކުންގެ ޢަމަލްތައް މިނެކިރާ ވަޒަން ކުރުމަށްޓަކާ، މަޙްޝަރު މައިދާނުގަ ޤާއިމް ކުރައްވާނެ ޙަޤީޤީ ޙިއްސީ ތިލަފަތެއް. އަހްލުއްސުންނަ ވަލްޖަމާޢަތުގެ ޢަޤީދާޔަކީ، މި މީޒާނަކީ އެއީ ޙަޤީޤީ ޙިއްސީ ތިލަފަތެއް ކަމަށް އީމާންވުން، ޤަބޫލުކުރުން. އިސްލާމީ އުއްމަތަށް ނިސްބަތްވާ ބައެއް ބާޠިލް މަޒްހަބްތަކުގެ އަހްލުވެރިން ދެކޭ ގޮތުގަ މި މީޒާނަކީ މި ޙަޤީޤީ މީޒާނެއް ނޫން. މި މީޒާނަކީ މަޢުނަވީ މީޒާނެއް ކަމަށް ބައެއް ބާޠިލް މަޒްހަބްތަކުގެ އަހްލުވެރިން ޤަބޫލުކުރޭ. އެހެނަސް، ކީރިތި ޤުރްއާނުގެ އާޔަތްތަކާ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޞައްޙަ ޙަދީޘް ބަސްފުޅުތަކަށް ރިޢާޔަތްކޮށް، އުއްމަތުގެ ދަންނަބޭކަލުން ބަޔާންކުރައްވާ ޞައްޙަ މަޒްހަބަކީ، ޤިޔާމަތް ދުވަހުން ޤާއިމްވެގެންދާ މި މީޒާނަކީ އެއީ ޙަޤީޤީ އަދި ޙިއްސީ މީޒާނެއްކަން ޤަބޫލުކުރުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފައިވޭ، وَالْوَزْنُ يَوْمَئِذٍ الْحَقُّ. ޤިޔާމަތް ދުވަހުން އަޅުތަކުންގެ ޢަމަލްތައް ވަޒަން ކުރެއްވުން ވަނީ ޙައްޤު ގޮތުގައި. ސުނަނު ތިރްމިޛީގަ ރިވާވެގެން އައިސްފައިވާ ޙަދީޘް ބަސްފުޅެއް، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވަނީ، ޤިޔާމަތް ދުވަހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ މި އުއްމަތުގެ މީހުންގެ ތެރެއިން އަފްރާދަކު ޤިޔާމަތުގެ މައިދާނަށް ޙާޟިރު ކުރައްވަވާނެ. އަދި އޭނާގެ ކުރިމަތީގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާ ކޮށްފައިވާ ނުބައި ޢަމަލްތަކުގެ 99 ފަތް ހުޅުއްވަވާލައްވާނެ. އެއިން ކޮންމެ ފަތެއްގެ ދިގުމިން ލޮލުކޮޅަށް ފެންނަހާ ހިސާބުގެ ދިގުމިން ހުންނާނެ. އެއިން ކޮންމެ ފަތެއްގަ އެފަދަ 99 ފަތް ހުޅުވާލެވިގެން ދާނެ އެއިން އޭނާގެ ކުރިމަތީގަ. ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާޔަށް ވަޙީ ކުރައްވާ އަންގަވާނެ، أتنكر من هذا شيئا؟ ތިބާ މި 99 ފަތުގަ ލިޔެފައިވާ ތިބާގެ ފާފަތަކަށް އިންކާރު ކުރަމުތޯއޭ؟ މިއިން އެއްވެސް ކަމަކަށް ތިބާ އިންކާރު ކުރަމުތޯއޭ؟ އެހިނދުގަ އޭނަ ބުނާނެ އިންކާރެއް ނުކުރަމޭ. އެހިނދު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަޔާ ސުވާލު ކުރައްވާނެ، أظلمك كتبتي الحافظون؟ މި ފަތްފުށްތަކުގަ މި ލިޔުއްވެވި މަލާއިކަ ބޭކަލުން މި ޢަމަލުތައް، މި ފާފަތައް ލިޔުއްވުމުގަ ތިބާގެ މައްޗަށް އަނިޔާވެރިވެފައިވޭ ހެއްޔޭ؟ އޭނަ ބުނާނެ ނޫނެކޭ. އެހިނދު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަޔާ ސުވާލު ކުރައްވާނެ، أفلك عذر؟ ތިބާއަށް އެއްވެސް ޢުޛުރެއް ވޭ ހެއްޔޭ؟ ތިބާ މި ފާފަތަކަށް އަރައިގަތް ސަބަބަށްޓަކާ، ސަބަބު ބަޔާން ކުރުމަށްޓަކާ ތިބާ ދައްކާނެ ޙުއްޖަތެއް ވޭ ހެއްޔޭ؟ އޭނަ ބުނާނެ އެއްވެސް ޢުޛުރެއް، އެއްވެސް ޙުއްޖަތެއް ނެތޭ. އެހިނދު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާނެ، ތިބާޔަށްޓަކާ ތިމަން އިލާހުގެ ޙަޟްރަތުގަ ވޭ ހެޔޮކަމެއް. ތިބާޔަށްޓަކާ ތިމަން އިލާހުގެ ޙަޟްރަތުގަ ވޭ ހެޔޮކަމެއް. بلى إن لك عندنا حسنة. ތިމަން އިލާހުގެ ޙަޟްރަތުގަ ތިބާގެ ހެޔޮ ޢަމަލެއް ވޭ. ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފަތެއް ގެންނަވާނެ، އެންމެ ފަތެއް. ހެޔޮކަމުގެ އެންމެ ފަތެއް. އޭގަ ވަނީ އެންމެ ދެ ކަލިމަ. ހެޔޮކަމުގެ ތިލަފަތުގަ ނުވަތަ ހެޔޮކަމުގެ ފަތުގަ، އޭނަގެ ހެޔޮކަމުގެ ތިލަފަތުގަ، ފަތުގަ ލިޔެފަ ވާނީ އެންމެ ދެ ކަލިމަ. ކޮބާތޯ އެ ދެ ކަލިމަޔަކީ؟ އެއީ ޝަހާދަތުގެ ދެ ކަލިމަ. އެންމެ ފަތެއް، އެ ފަތުގަ މިވަނީ އެންމެ ދެ ކަލިމަ. އަނެއްކޮޅުގަ މިއޮތީ 99 ފަތް، ކޮންމެ ފަތެއްގެ ދިގުމިން ލޮލުކޮޅަށް ފެންނަހާ ހިސާބުގެ ދިގުމިން. އެހާވެސް ގިނަ އަދަދެއްގެ ފާފަތައް އޭނައަށް ކުރެވިފައިވޭ. އެހިނދު އޭނާ ބުނާނެ، ހައްދަވާ ގެންގުޅުއްވާ އިލާހޭ، ތިމަންނައަށް ކުރެވިފައިވާ މި ފާފަތަކާ އަޅާ ބަލާއިރުގަ މި ދެ ކަލިމައިން ކޮން މަންފާއެއްތޯ ތިމަންނައަށް ކުރާނީ؟ އެހިނދު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާ ވަޙީ ކުރައްވާނެ، إنك لا تظلم. ތިމަން އިލާހުގެ ދަރުބާރުގަ ތިބާޔަކަށް ބޭއިންސާފެއް ނުކުރެވޭނެތެ. ދެން އެ ޢަމަލުތައް، އެ ފަތްފުށްތައް ކިރާލެވިގެން ދާނެ މީޒާނު. އެއްކޮޅަށް މި އަޅާލެވެނީ 99 ފަތް. އަނެއްކޮޅުގަ މިއޮތީ އެންމެ ފަތެއް. އޭގަވެސް މިވަނީ އެންމެ ދެ ކަލިމަ. ޝަހާދަތުގެ ދެ ކަލިމަ. ކިރާލެވިގެން ދާން، ވަޒަން ކުރެވިގެން ދާން، ކިހިނަކުންތޯ ވެގެން ދާނީ؟ އެ އަޅާ އުއްމީދު ކުރާނީ، ނުވަތަ ޔަޤީން ކުރާނީ، ބަރުވާނީ 99 ފަތުގެ އެ ތިލަފަތްކަމަށް. ނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ކަންކަން ވަޒަން ކުރެވިގެން ދަނީ އެހެން މިންގަނޑަކުން. ކަންތައް ވެގެން ދާނެ ގޮތަކީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވާ ގޮތުގަ، ބަރުވެގެން ދާނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކަލާމްފުޅުވާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިސްމުފުޅުވާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެއްކައުވަންތަކަން ބަޔާން ކުރާ ތައުޙީދުގެ ކަލިމަވާ، އެ ދެ ކަލިމަވާ ތިލަފަތް ބަރުވެގެން ދާނީ، އަނެއް ތިލަފަތް 99 ފަތުގެ ތިލަފަތް ލުއިވެގެން މައްޗަށް އަރާގެން ދާނެތެ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، މި ޙަދީޘް ބަސްފުޅަކީ ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަޙްޝަރު މައިދާނުގަ މި ޤާއިމް ކުރައްވާ ތިލަފަތަކީ މީ ޙަޤީޤީ ތިލަފަތެއްކަން އުއްމަތަށް ބަޔާންކޮށްދޭ އަގުމާތްވި ޙަދީޘް ބަސްފުޅެއް. ﷲ ތަޢާލާ މި ޤާއިމް ކުރައްވާ މީޒާނަކީ އެ އިލާހުގެ ޢަދުލުވެރިކަމުގެ ރަމްޒު. މީޒާން ޤާއިމް ނުކުރައްވާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނާ މެދުގަ ވަކި ގޮތަކަށް ނިޔާ ކަނޑައެޅުއްވި ނަމަވެސް، އެއީ ހަމަ ޢަދުލު އިންސާފު. ނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ ކުރިމަތީގަ ޙުއްޖަތް ޤާއިމް ކުރެއްވުމުގެ ގޮތުން މި ހިސާބު ބެއްލެވުމާ މި މީޒާން މި ޤާއިމް ކުރައްވަނީ. ﷲ ތަޢާލާގެ ދަރުބާރުގަ އެއްވެސް އަޅަކަށް ބޭއިންސާފެއް ނުކުރެއްވޭނެކަން އަޅުގަނޑުމެންނަށް އަންގަވާ ބަޔާންކޮށްދެއްވުމަށްޓަކާ. ﷲ ތަޢާލާ ވަޙީ ކުރައްވާފައިވޭ، ونضع الموازين القسط ليوم القيامة. ތިމަން އިލާހު ޤިޔާމަތުގެ ދުވަހުގަ ޢަދުލު އިންސާފުގެ މީޒާން ޤާއިމް ކުރައްވާ ހުށީމޭ، فلا تظلم نفس شيئا. އެއްވެސް ނަފްސަކަށް އެއްވެސް ކަމެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދަރުބާރުގަ އެދުވަހުން ބޭއިންސާފަކާ ކުރިމަތިލާކަށް ނުޖެހޭނެ. وإن كان مثقال حبة من خردل أتينا بها. ރެވި އޮއްޓަރެއްގެ ހެޔޮކަމެއްކަމުގަ ވިޔަސް، ނުވަތަ ރެވި އޮއްޓަރެއްގެ ނުބައިކަމެއްކަމުގަ ވިޔަސް، އެކަމެއް ތިމަން އިލާހު އެދުވަހުން ގެންނަވާ ހުށީމޭ. ކަމެއްގެ ކުޑަކަމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މި ޢަދުލު އިންސާފުގެ މި މީޒާނުން ވަޒަން ނުކުރެވިއެއް ނުދާނެ. އެއްވުރެ މާ ފުރިހަމަ މީޒާނެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ޤާއިމް ކުރައްވަނީ. ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، فمن يعمل مثقال ذرة خيرا يره ومن يعمل مثقال ذرة شرا يره. ޒައްރެއްގެ މިންވަރުވެސް، ޒައްރެއްގެ މިންވަރުވެސް ހެޔޮކަމެއް ކޮށްފާވާ މީހާ އެކަމެއް ދެކޭނެތޭ. އަދި ޒައްރެއްގެ މިންވަރުވެސް ނުބައި ކަމެއް ކޮށްފާވާ މީހާ އެކަން ދެކޭނެތޭ. މި މީޒާނުން އެކަން ފެނިގެންދާނެ ކަމުގެ ޔަޤީންކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް މި ދެއްވަނީ. އެހެންވީމަ މީ ވަރަށް ޙައްސާސް، ވަރަށް ދަޤީޤު، ވަރަށް ސެންސިޓިވް މީޒާނެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެދުވަހުން މި ޤާއިމް ކުރައްވަނީ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެދުވަހުން މަޙްޝަރު މައިދާނުގަ މި ޤާއިމް ކުރައްވާ މީޒާނުގެ ޢަދުލުވެރިކަން ބަޔާންވެގެންދާ އަނެއްކަމަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންމެ ބޮޑެތި އަމާނާތްތަކާ ޙަވާލު ކުރައްވަވާ މަލާއިކަތާ ޖިބްރީލުލް އަމީންގެ ފުރިހަމަ ބެއްލެވުމުގެ ދަށުން މީޒާނުގެ ކަންކަން އެދުވަހު ކުރިޔަށް ގެންދިޔުން. އިމާމު ޠަބަރާނީގެ އަރިހުން ރިވާވެގެންވާ ޙަދީޘް ބަސްފުޅެއްގަވާ ފަދައިން، އެކަލޭފާނު ޙަދީޘް ކުރައްވަނީ، صاحب الموازين يوم القيامة جبريل عليه السلام. ޤިޔާމަތުގެ ދުވަހުގަ މީޒާނުގެ ޞާޙިބަކީ، މީޒާނުގެ ވެރިޔަކީ ޖިބްރީލުލް އަމީނޭ، ޖިބްރީލް ޢަލައިހިއްސަލާމް. އެކަލޭގެފާނުގެ ޒިންމާއެއް މި މަސްއޫލިއްޔަތު ކުރިޔަށް ގެންދެވުމަކީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީގެ އަމާނާތް ޙަވާލު ކުރައްވަވާ އެންމެ އަމާނާތްތެރި މަލާއިކަތާގެ ފުރިހަމަ ބެއްލެވުމުގެ ދަށުން މިކަން ކުރިޔަށްދާނީ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، ދެން އޮތް ސުވާލަކީ، މަޙްޝަރު މައިދާނުގަ ﷲ ތަޢާލާގެ މި ޢަދުލުވެރި މީޒާނާ އަޅުގަނޑުމެން ކުރިމަތިލާން ޖެހޭނީ ކޮން ވަގުތަކުތޯއޭ؟ ޙިސާބު ބެއްލެވުމުގެ ކުރިންތޯއޭ؟ ނުވަތަ ޙިސާބަށް ފަހުގާތޯއޭ؟ އިމާމުލް ޤުރްޠުބީ ފަދަ އުއްމަތުގެ ބޮޑެތި ދަންނަ ބޭކަލުން މި މައްސަލަ ދިރާސާ ކުރައްވުމަށް ފަހުގާ ވިދާޅުވަނީ، މީޒާނާ އަޅުތަކުން ކުރިމަތިލާން ޖެހޭނީ ޙިސާބަށް ފަހުގެ. ޙިސާބަށް ފަހުގެ. ސަބަބަކީ، ޙިސާބަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އިލާހުގެ ދަރުބާރަށް ކޮންމެ އަޅަކު ވަކިން ޙާޟިރު ކުރެއްވުމަށް ފަހުގާ، އެ އަޅާގެ ޢަމަލުތަކާ ބެހޭގޮތުން، ކަންކަމާ ބެހޭގޮތުން ސުވާލު ކުރެއްވުމެއް. އެއީ އެ ޙިސާބު ބެއްލެވުމަކީ. މީޒާނަކީ އެ ޙިސާބުގެ ނަތީޖާއެއް. މީޒާނަކީ ޙިސާބުގެ ނަތީޖާއެއް. އެހެންވީމަ ނަތީޖާ ފާޅުކުރުން އޮންނާނީ ޙިސާބަށް ފަހުގައޭ. މީ އަހްލުއްސުންނަ ވަލްޖަމާޢަތުގެ ޢަޤީދާއަކީ. މީޒާނާ އަޅުގަނޑުމެން ކުރިމަތިލާން ޖެހޭނީ އަޅުގަނޑުމެންގެ ޙިސާބަށް ފަހުގަ ނަތީޖާ ހޯދުމަށްޓަކާ. ޓީޗަރުން ވެސް ޕޭޕަރުތައް މާކް ކުރާ އިރުގަ ފުރަތަމަ ޕޭޕަރުތައް މާކް ކުރާނީ އެކި އެކި ސުވާލުތަކަށް ދަރިވަރުން ދީފައިވާ ޖަވާބުތައް ހޯދާ ބަލާނީ. ދެން އެއަށްފަހުގަ އެންމެ ފަހުން ފައިނަލް ނަންބަރެއް އެއްކުރުމަށްފަހުގަ ޕޭޕަރުގަ ޖަހާލާނީ. އެއީ މީޒާނަކީ. އެހެންވީމަ ޙިސާބު ބެއްލެވުމަށްފަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މީޒާން ޤާއިމް ކުރައްވާ އަޅުތަކުންނަށް އެ ޙިސާބުގެ ނަތީޖާ ދައްކަވާނެ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، މީޒާން ޤާއިމް ކުރެވި، އަޅުގަނޑުމެންގެ ޢަމަލުތައް ވަޒަން ކުރެވިގެންދާނެ ވަގުތަކީ އެއީ ވަރަށް ނާޒުކު، ޙައްސާސް ވަގުތުކޮޅެއް. އެހެންވީމަ، އަޅުގަނޑުމެންގެ ލޮބުވެތި ނަބިއްޔާ މުޙައްމަދު ޢަލައިހިއްޞަލާތު ވައްސަލާމް، އެކަލޭގެފާނުގެ އުއްމަތުގެ އަފްރާދުންގެ ޙިސާބު ބެއްލެވޭ ވަގުތުގަ މީޒާން ކައިރީގަ ހުންނަވާނެ ކަމަށް އަޅުގަނޑުމެންނަށް ޙަދީޘްތަކުން އެނގިގެންދޭ. މުސްނަދު އަޙްމަދުގަ ރިވާވެގެން އައިސްފައިވާ ޙަދީޘް ބަސްފުޅެއް، އަނަސްގެފާނު ވިދާޅުވަނީ، ތިމަންކަލޭގެފާނު އެއްފަހަރެއްގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ ދެންނެވީމޭ، ކަލޭގެފާނުގެ ޝަފާޢަތަށް ތިމަންކަލޭގެފާނު ޤިޔާމަތްދުވަހުން ބޭނުންވޭ. އެހިނދު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ ޝަފާޢަތް އަނަސްގެފާނަށް ދެއްވަވާނެ ކަމުގެ ޔަޤީންކަން ދެއްވި. އެހިނދު އަނަސްގެފާނު ދެންނެވި، މާތް ނަބިއްޔާއޭ، ޤިޔާމަތުގެ މައިދާނުގަ ތިމަން ކަލޭގެފާނު، ކަލޭގެފާނު ހޯއްދަވާނީ ކޮންތަނަކުންތޯއޭ؟ އެކަލޭގެފާނު ދެންނެވި، أول ما تطلبني عند على الصراط. ޞިރާޠު މަގު ކައިރިން އެންމެ ފުރަތަމަ ތިމަން ކަލޭގެފާނު ފެނޭތޯ ކަލޭގެފާނު ބައްލަވާށޭ. އެތަނުން ނުފެނިއްޖެނަމަ، ދެން ކަލޭގެފާނު ބައްލަވާށޭ، فأنا عند الميزان. އެތަނުން ނުފެނިއްޖެ ކަމުގަ ވަނީނަމަ، ޞިރާޠު މަގު ކައިރިން ނުފެނިއްޖެ ކަމުގަ ވަނީނަމަ، މީޒާން ކައިރިން، މި ތިލަފަތުގެ ކައިރިން ތިމަން ކަލޭގެފާނު ފެނޭތޯ ކަލޭގެފާނު ބައްލަވާށޭ. މިތަނުން ވެސް ތިމަން ކަލޭގެފާނު ނުފެނިއްޖެ ކަމުގަ ވަނީނަމަ، ދެން فأنا عند الحوض، ތިމަން ކަލޭގެފާނުގެ ޙައުޟުގެ ކައިރިން، ތިމަން ކަލޭގެފާނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވަވާ ފެންއާރުގެ ކައިރިން ތިމަން ކަލޭގެފާނު ފެނޭތޯ ބައްލަވާށޭ. އެހެންވީމަ އެކަލޭގެފާނުގެ އުއްމަތުގެ އަފްރާދުންގެ ޙިސާބު ބެއްލެވޭ ވަގުތުގަ، މީޒާނު ވަޒަން ކުރެވޭ ވަގުތުގަ އެކަލޭގެފާނު އުއްމަތުގެ އަފްރާދުންނާ މެދުގަ ކަންތައް ވެގެން ދާނެ ގޮތް ބެއްލެވުމަށްޓަކާ އެކަލޭގެފާނު އެ ތަނުގަ ހުންނަވާނެކަން އަޅުގަނޑުމެންނަށް މި އެނގިގެން މިދަނީ. އެ ވަގުތުގެ ނާޒުކުކަމުން، ޙައްސާސްކަމުން ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެ ވަގުތަކީ އެއީ މީސްތަކުން އަނެކެއްގެ މަތިން ހަނދާން ނެތިގެން ދާނެ ވަގުތުކޮޅެއް ކަމަށްވެސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޚަބަރު ދެއްވާފައިވޭ. ސުނަން އަބީ ދާވޫދުގަ ރިވާވެގެން އައިސްފައިވާ ޙަދީޘް ބަސްފުޅެއްގަ މި އަންނަނީ، އެއްފަހަރެއްގަ ޢާއިޝަތުގެފާނު ނަރަކައިގެ ވާހަކަތައް އަޑުއައްސަވާފަ އެކަމަނާ ކީރިތި ކުރެއްވިއޭ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަމާ ބެހޭގޮތުން ސުވާލު ދެންނެވުމުން ކަމަނާ ވިދާޅުވި، ނަރަކައިގެ ވާހަކަތައް އަޑުއަހާފަ ތިމަން ކަމަނާއަށް ކީރިތި ކުރެވުނީއޭ. އަދި އެކަމަނާ ދެންނެވި، فهل تذكرون أهليكم يوم القيامة؟ އެ ދުވަހުން ޤިޔާމަތުގެ އެ ވަގުތުގަ މަޙްޝަރު ބިމުގަ ތިޔަބައިމީހުން އަހުލުންގެ މަތިން، ޢާއިލާގެ މަތިން ހަނދާން ހުންނާނެތޯއޭ؟ އެހިނދު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރެއްވި، ތިން މަޤާމެއްގަ އެއްވެސް މީހަކު އަނެކާގެ މަތިން ހަނދާނެއް ނުހުންނާނެ. އެގޮތުން އެކަލޭފާނު ބަޔާން ކުރައްވާ އެއް މަޤާމަކީ عند الميزان، މީޒާނުގެ ވަގުތުގެ ހަނދާނެއް ނުހުންނާނެ އެއްވެސް މީހަކު އަނެކާގެ މަތިން. ސަބަބަކީ އެވަގުތު ކޮންމެ މީހެއްގެ ވެސް ވިސްނުން ހުންނާނީ އޭނަގެ ތިލަފަތަށް ވެގެންދާނެ ގޮތުގެ އެ ހާސްކަން، އެ ކަންބޮޑުވުމެއްގެ ތެރޭގަ އެމީހަކު ހުންނާނީ. ހެޔޮކަމުގެ ތިލަފަތްތޯ ބަރުވާނީ، ނުބައި ޢަމަލުގެ ތިލަފަތްތޯ ބަރުވާނީ، އެ ހާސްކަމުގެ ތެރޭގަ، އެ ކަންބޮޑުވުމެއްގެ ތެރޭގަ މީހަކު ހުންނާނީ، އެހެން މީހެއްގެ މަތިން ހަނދާނެއް ނުހުންނާނެ. ދެވަނަ މަޤާމަކަށް ބަޔާން ކުރައްވާ عند الكتاب، ފަތްތައް އަތްތަކަށް ދެވިގެންދާ ވަގުތުގަ އެއްވެސް މީހަކު އަނެކާގެ މަތިން ހަނދާނެއް ނުހުންނާނެ. ތިމާގެ ފަތް ލިބޭނީ ކަނާތަށްތޯ ނުވަތަ ފުރަގަހުން ވާތަށްތޯ، އެ ކަންބޮޑުވުމެއްގެ ތެރޭގަ އެންމެން ތިބޭނީ، އަނެކާގެ މަތިން ހަނދާނެއް ނުހުންނާނެ. ތިންވަނަ މަޤާމަކަށް ބަޔާން ކުރެއްވީ وعند الصراط، ޞިރާޠު މަގު ހުރަސްކުރާ ވަގުތަކީ އެއީވެސް އެއްވެސް މީހަކު އަނެކާގެ މަތިން ހަނދާނެއް ނުހުންނާނެ ވަގުތެކޭ. އެންމެން ވެސް ތިބޭނީ ކަންބޮޑުވުމެއްގެ ތެރޭގަ މި މަގު، މި ހަނި މަގު، މި ތޫނު މަގު ހުރަސް ކުރެވޭނެތޯ، އަމާންކަމާ އެކީގަ އަނެއް ފަރާތަށް ސުވަރުގެއަށް ދަތުރު ކުރެވޭނެތޯ ނުވަތަ ނޫންތޯ، ޖަހަންނަމައިގެ ތެރެއަށް ވެއްޓިގެން ދާނީތޯ ނުވަތަ ނޫންތޯ، މި ކަންބޮޑުވުމެއްގެ ތެރޭގަ އެންމެން ވެސް ތިބޭނެ. އެހެންވެ މި ތިން މަޤާމަކީ، ތިން ވަގުތަކީ ޤިޔާމަތުގެ މައިދާނުގަ އެއްވެސް މީހަކު އަނެކާގެ މަތިން ހަނދާނެއް ނުހުންނާނެ ވަގުތެއް. ލޮބެތި އަޚުންނާ އުޚްތުން، ދެން އޮތް ސުވާލަކީ، މީޒާނުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޒަން ކުރައްވަވާނީ ކޮން އެއްޗެއްތޯއޭ؟ ހަމައެކަނި އަޅުގަނޑުމެންގެ ޢަމަލުތައްތޯއޭ؟ ނުވަތަ ޢަމަލުތަކާ އެކީގަ ޢަމަލުތަކުގެ ފަތްތައްވެސް ވަޒަން ކުރެވޭނެތޯއޭ؟ އަދި އޭގެ އިތުރަށް އެ ޢަމަލުތައް ކުރި އަޅުން، އެމީހުންގެ ޖިސްމުތައް، އެމީހުންގެ ހަށިތައްވެސް ވަޒަން ކުރެވޭނެތޯއޭ؟ މި މައުޟޫޢަށް ދެން އަޅުގަނޑުމެން އިންސާފު ކުރެވޭތޯ ބަލާނީ. ލޮބެތި އަޚުންނާ އުޚްތުން، އުއްމަތުގެ ރައްބާނީ ބޮޑެތި ދަންނަ ބޭކަލުން މި މައްސަލަވެސް ދިރާސާ ކުރެއްވުމަށްފަހުގަ ވިދާޅުވަނީ، މި ތިންކަން ވެސް ވަޒަން ކުރެވިގެން ދާނެ. އަޅުތަކުންގެ ޢަމަލުތައް ވެސް ވަޒަން ކުރެވިގެން ދާނެ. އަޅުތަކުންގެ ޢަމަލުތަކުގެ ފަތްތައް ވެސް ވަޒަން ކުރެވިގެން ދާނެ. އަދި ޚުދު އަޅުން ވެސް ވަޒަން ކުރެވިގެން ދާނެ. އެއް ފަހަރެއްގަ ޢަބްދުﷲ ބިން މަސްޢޫދު ރަޟިޔަﷲ ޢަންހުގެ އިޒާރުކޮޅު ވަޔާ އެކީގަ ހިއްލިގެން މިދަނީ. އެހިނދު މީސްތަކުންނަށް ފެނިގެން މިދަނީ އެކަލޭގެފާނުގެ ހިކި އަނަރޫފަ ތަނބިކަށި. ފެނިގެން ބަޔަކު މީހުން އެކަމާ ހީ ސަމާސާކޮށް ހެދި. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް މި ޚަބަރު ލިބިވަޑައިގަތުމުން އެކަލޭގެފާނު ﷲ ތަޢާލާ ގަންދީ ހުވާ ކުރައްވާ ޙަދީޘްފުޅު ކުރެއްވި، لهما في الميزان أثقل من جبل أحد. لهما في الميزان يوم القيامة أثقل من جبل أحد. ﷲ ތަޢާލާ ގަންދީ ހުވާކޮށް ޙަދީޘްފުޅު ކުރައްވަމޭ، ތިޔަބައިމީހުން ތި ހީ ސަމާސާ ކުރި ދެ ތަނބިކަށްޓަކީ، އަނަރޫފަ ދެ ތަނބިކަށްޓަކީ، އެއީ ޤިޔާމަތް ދުވަހުން މީޒާނުގަ އުޙުދު ފަރުބަދަޔަށްވުރެ ބުރަދަން ހުރި ދެ ތަނބިކަށްޓެއް. އަދި އަބޫބަކުރުގެފާނާ ބެހޭގޮތުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޚަބަރު ދެއްވާފަވަނީ، لو وزن إيمان أبي بكر بإيمان الأمة لرجح بهم. އަބޫބަކުރުގެފާނުގެ އީމާންކަމާ، މުޅި އުއްމަތުގެ ހުރިހާ އަފްރާދުންގެ އީމާންކަމާ ވަޒަން ކުރެވިއްޖެ ކަމުގަ ވަނީނަމަ، ބުރަވެގެންދާނީ، ބަރުވެގެންދާނީ އަބޫބަކުރުގެފާނުގެ އީމާންކަމެއް. މިފަދަ ޙަދީޘް ބަސްފުޅުތަކުން އަޅުގަނޑުމެންނަށް މި އެނގިގެންދަނީ، ޢަމަލުތައް ކުރާ އަޅުން ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މީޒާނުން ވަޒަން ކުރައްވާނެކަން. އަޅުތަކުންގެ ހިތުގައިވާ އީމާންކަން، އިޚްލާޞްތެރި ތެދުވެރި އީމާންކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޒަން ކުރައްވާނެ. ހިތުގައި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްޓަކާވާ ލޯބި، އެއިލާހުގެ ލޮބުވެތި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށްޓަކާވާ ލޯބި، މިފަދަ ހުރިހާ ކަމެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޒަން ކުރައްވަވާނެ. ފާފަތަކަށް އަރައިގަންނަ ނުބައި ޖައްބާރު މީހަކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤިޔާމަތުގެ މައިދާނުގަ މި މީޒާނަށް ގެންނަވާ އޭނަ ވަޒަން ކުރައްވަވާނެ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވަނީ، يؤتى بالرجل العظيم السمين، ޤިޔާމަތުގެ މައިދާނަށް ގެނެވޭނެ ފަލަ ބިޔަ ވަރުގަދަ ބޮޑު މީހަކު، ނުކިޔަމަންތެރި އަޅަކު، ފާފަވެރި އަޅަކު، ބިޔަ ބޮޑު ފަލަ މީހަކު ގެނެވޭނެ. އަދި އޭނަ ވަޒަން ކުރެވޭނެ، لا يزن عند الله جناح بعوضة. އޭނަ ވަޒަން ކުރެވިގެންދާ ހިނދުގަ، ﷲ ތަޢާލާގެ މި ޢަދުލުވެރި މީޒާނުން ވަޒަން ކުރެވިގެންދާ ހިނދުގަ، މަދިރިއެއްގެ ފިޔަގަނޑުގަ ހުންނަ ބަރުދަން ވެސް އޭނަގެ ކިބާގަ ނުހުންނާނެ. ސަބަބަކީ އެދުވަހުން މި ވަޒަން ކުރެވެނީ ޙަޤީޤަތުގަ އަޅުގަނޑުމެންގެ މި މަސްތަކެއް ނޫން، އަޅުގަނޑުމެންގެ މި ކަށިތަކެއް ނޫން، މި ލެއެއް ނޫން، މި ވަޒަން ކުރެވިގެން ދަނީ އަޅުގަނޑުމެންގެ އީމާންކަން، އަޅުގަނޑުމެންގެ ތެދުވެރިކަން، އަޅުގަނޑުމެންގެ ހިތުގެ ސާފުކަން، އަޅުގަނޑުމެންގެ ހިތުގައިވާ ލޯބި އެދުވަހުން ވަޒަން ކުރެވިގެން މިދަނީ. އެހެންވީމާ، ކިތަންމެ ބޮޑު ބިޔަ ވަރުގަދަ މީހެއް ކަމުގައިވެސް، އެ ހަށިގަނޑުގަ، އެ ޖިސްމުގަ އީމާނެއް ނުވާ ކަމުގަ ވަނީނަމަ، އެ ހިތުގަ ﷲ އަށްޓަކާ، ﷲ ގެ ނަބިއްޔާއަށްޓަކާ ތެދުވެރި ލޯތްބެއް ނުވާ ކަމުގަ ވަނީނަމަ، އެ ހިތް ކިލަނބުވެފައިވާ ކަމުގަ ވަނީނަމަ، އެ ޖިސްމަކުން، އެ ބިޔަ ހަށިގަނޑަކުން މަންފާއެއް ނުކުރާނެ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، ދަންނަ ބޭކަލުން ވިދާޅުވާ ގޮތުގަ، އަޅުގަނޑުމެންގެ ޢަމަލުތައް ވަޒަން ކުރެއްވުމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ މި ޢަމަލުތަކުގަ ޤިޔާމަތްދުވަހުގަ ޖިސްމުތަކެއް ނުވަތަ ހަށިތަކެއް ލައްވާނެ. މި އަޅުގަނޑުމެން ޙައިރާންވާންވީ ކަމެއް ނޫން. ޤިޔާމަތުގެ މައިދާނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަރުވެސް ގެންނަވާނެ ކަނބަޅިއެއްގެ ސިފައިގަ ޤިޔާމަތްދުވަހުގަ ގެންނަވާފަ އެންމެންގެ ކުރިމަތީގަ މަރު ކަތިލެވިގެންދާނެ. އެންމެ މަރަށްވެސް ސިފައެއް ޖައްސަވާފަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤިޔާމަތުގެ މައިދާނުގަ މި ގެންނަވަނީ، ގެންނަވާފަ މަރު ކަތިލެވިގެންދާނެ. އަދި އޭގެ އިތުރަށްވެސް އަޅުގަނޑުމެންނަށް އެނގިފައިވާނެ، ކަށްވަޅުގަ އަޅާ އޮންނަ އިރުގަވެސް، އެއީ ޞާލިޙު އަޅެއްނަމަ އޭނާގެ ގާތަށް އަންނާނެ ރީތި މީހަކު، ރީތި ފޭރާމެއްގައިވާ މީހަކު، ރީތި މީހަކު އަންނާނެ އައިސް ބުނާނެ، ތިމަންނައަކީ މީ ތިބާ ކޮށްއުޅުނު ޞާލިޙު ޢަމަލުތަކެއް. އޭނަގެ ޞާލިޙު ޢަމަލުތައް ރީތި އިންސާނެއްގެ ސޫރައިގަ އަންނާނެ. އަދި ހަމައެއާއެކު ނުބައި އަޅެއްނަމަ، އޭނަގެ ޢަމަލުތައް ނުބައި ހަޑި ހުތުރު ސިފައެއްގަ އަންނާނެ މީހެއްގެ ސިފައިގަ. އެހެންވީމަ، އަޅުގަނޑުމެން މި ކުރާ ޢަމަލުތައް ނަމާދާ، ރޯދަޔާ، ޒިކުރުތަކާ، މިފަދަ ކަންތައްތައް އަދި ފާފަތައްވެސް ޖިސްމުތަކެއްގެ ސިފައިގަ، ހަށިތަކެއްގެ ސިފައިގަ، ސޫރައެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ގެންނަވާފަ މީޒާނަށް އަޅުއްވާނެ ކަމަށް ދަންނަ ބޭކަލުން ވިދާޅުވަނީ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، ތިލަފަތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މީޒާނުން އަޅުގަނޑުމެންނަށް ލިބިގެންދާނީ ތިން ނަތީޖާއެއް. ހަތަރުވަނަ ގޮތެއް ނެތް. އެއްގޮތަކީ، އަޅުގަނޑުމެންގެ ހެޔޮކަމުގެ ތިލަފަތް ބަރުވެގެން އަޅުގަނޑުމެންނަކީ ކާމިޔާބުގެ އަހުލުވެރިން ކަމުގަ ވެގެން ދިޔުން. ދެވަނަ ގޮތަކީ، އަޅުގަނޑުމެންގެ ނުބައި ޢަމަލުގެ ތިލަފަތް ބަރުވެ، އަޅުގަނޑުމެންނަކީ ޖަހަންނަމައިގެ އަހުލުވެރިން ކަމުގަ ވެގެން ދިޔުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ސަލާމަތް ކުރައްވާށި. ތިންވަނަ ގޮތަކީ ކޮބައިތޯ؟ ތިންވަނަ ގޮތަކީ ދެކޮޅުވެސް ހަމަހަމަވުން. ހެޔޮކަމުގެ ތިލަފަތާ ނުބައި ޢަމަލުގެ ތިލަފަތްވެސް ހަމަހަމަވެގެން ދިޔުން. މިފަދަ މީހުންނާ މެދުގަ ކިހިނަކުންތޯ ކަންތައް ވެގެންދާނީ؟ ދަންނަ ބޭކަލުން ވިދާޅުވާ ގޮތުގަ، މިފަދަ މީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޢުރާފޭ ކިޔުނު ތަނެއްގަ ބައިތިއްބަވާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނިޔާ ކަނޑައަޅުއްވާ ވަގުތަކަށް ޒަމާނެއް ފުރިހަމަވަންދެން އެތަނުގަ އެބައިމީހުން ތިބޭނެ. ދެން އެއަށްފަހުގަ އާޚިރުގަ އެންމެ ފަހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއިލާހުގެ އޯގާވަންތަކަމުން، އެއިލާހުގެ ރަޙްމަތްވަންތަކަމުން އެބައިމީހުންނަށްވެސް ރަޙްމަތް ލައްވާ، އެބައިމީހުން ސުވަރުގެ ވައްދަވާނެ ކަމަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅުތަކުން އަޅުގަނޑުމެންނަށް އެނގިގެންދޭ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، ކޮންމެ ހެޔޮ ޢަމަލަކީވެސް އަދި ކޮންމެ ނުބައި ޢަމަލަކީވެސް މީޒާނުން އެކަން ފެނިގެންދާނެ ޢަމަލެއް. އެހެނަސް، އަޅުމެންގެ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޢަލައިހިއްޞަލާތު ވައްސަލާމް ވަނީ އަޅުގަނޑުމެންނަށް ކަންތައްތަކެއް ދަސްކޮށްދެއްވާފަ. އަޅުގަނޑުމެންގެ ސަލާމަތަށްޓަކާ، އަޅުގަނޑުމެންގެ ނަޖާތަށްޓަކާ އެކަލޭގެފާނު ވަނީ އެކަލޭގެފާނަށް ކުރެވެން އޮތްހާ ޚިދުމަތެއް އުއްމަތުގެ ޙައްޤުގަ ކުރައްވާފަ. މި މީޒާނުގަވެސް ބަރުދަން ލިއްބައިދޭނެ ޢަމަލުތަކެއް އެކަލޭގެފާނު ވަނީ އުއްމަތަށް ދަސްކޮށްދެއްވާފަ. ވަރަށް ފަސޭހަ ޢަމަލުތަކެއް. އެހެނަސް، މީޒާނުގަ ބުރަދަން ހުރި ކަންތައްތަކެއް އެކަލޭގެފާނު ވަނީ އުއްމަތަށް ދަސްކޮށްދެއްވާފަ. އުއްމަތުގެ ސަލާމަތަށްޓަކާ އެކަލޭގެފާނުގެ އުއްމަތް ސަލާމަތްވޭތޯ، ނަޖާވޭތޯ އެކަލޭގެފާނު ނުކުރައްވަވާކަށް ކަމެއް ނެތް. އަޅުގަނޑުމެން އެކަލޭގެފާނަށް ދަރާފައިވާ ދަރަނި ވަރަށް ބޮޑު ލޮބުވެތި އަޚުންނާ އުޚްތުން. އެކަލޭގެފާނުގެ މައްޗަށް އަޅުގަނޑުމެންނަށް އަދާކުރެވޭނެ އެންމެ ކުޑަ ޙައްޤަކީ ގިނަގިނަ އެކަލޭގެފާނުގެ މައްޗަށް ޞަލަވާތް ކިޔެވުން. އެކަލޭގެފާނު ދަސްކޮށްދެއްވި ކަންތައްތަކުގެ ތެރެއިން އެއްކަމަކީ، މީޒާނަށް ބުރަދަން ދޭނެ ކަމެއް ވަރަށް ފަސޭހަ ޢަމަލެއް. އެއްކަމަކީ، ތައުޙީދުގެ ކަލިމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެއްކައުވަންތަކަން ބަޔާންކުރާ ކަލިމަ، لا إله إلا الله، މި ޛިކުރު ގިނަގިނައިން ކިޔުން. މި ޛިކުރުގެ މާތްކަން އަޅުގަނޑުމެންނަށް ފުރަތަމަ އަޑުއިވިގެން ދިޔަ ޙަދީޘް ބަސްފުޅުން އެ އެނގިގެން ދިޔައީ. ތިލަފަތުގެ އެއްކޮޅުގަ މިއޮތީ ހަމައެކަނި މި ކަލިމަ، ޝަހާދަތުގެ ދެ ކަލިމަ، އަނެއްކޮޅުގަ މިއޮތީ 99 ފަތުގެ ފާފަތައް. ނަމަވެސް ބަރުވެގެން ދިޔައީ ﷲ ތަޢާލާގެ އެއްކައުވަންތަކަން ބަޔާންކުރާ ތައުޙީދުގެ ކަލިމަ އޮތް ތިލަފަތް. މީ އާދައިގެ ކަލިމައެއް ނޫން ލޮބުވެތި އަޚުންނާ އުޚްތުން، ވަރަށް މާތް ޛިކުރެއް، لا إله إلا الله. މި ޛިކުރު ގިނަގިނައިން ކިޔުއްވާ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެއްކައުވަންތަކަން، އެއީ އެންމެ އިލާހެއްކަން، ޙައްޤުވެގެން އަޅުކަން ވެވޭ އިލާހަކީ އެއީކަން ބަޔާންކުރާ ކަލިމަ. އަޅުގަނޑުމެން އެ ކަލިމަ ދުލުން ކިޔާ، ހިތުން ތެދުކޮށް ޔަޤީން ކުރަމުން އަޅުގަނޑުމެންގެ ޢަމަލުން ވެސް ޙައްޤު އިލާހަކީ ހަމަ އެންމެ އިލާހަކަށް އެއީ ﷲ ކަން އަޅުގަނޑުމެންގެ ޢަމަލުން ވެސް ދައްކަމުން މި ޛިކުރު އަޅުގަނޑުމެންނަށް ގިނަގިނައިން ކުރެވިއްޖެ ކަމުގަ ވަނީނަމަ، ޤިޔާމަތުގެ ދުވަހުގަ މީޒާނުގެ ވަގުތުގަ މި ކަލިމާގެ ބުރަދަން އަޅުގަނޑުމެންނަށް ފެނިގެންދާނެ. އަނެއްކާވެސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދަސްކޮށްދެއްވަނީ އެހެން ކަމެއް، އެހެން ޒިކުރެއް. ހަމަ މިފަދަ ޒިކުރެއް، މާތް ޒިކުރެއް، ވަރަށް ފަސޭހަ ޒިކުރެއް. އެހެނަސް މުޅި ތިލަފަތް، ހެޔޮކަމުގެ ތިލަފަތް ފުރާލާނެ ޒިކުރެއް ކަމަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާންކޮށްދެއްވަވާ ޒިކުރެއް. ﷲ ތަޢާލާގެ މީޒާނުގެ މި ތިލަފަތަކީ ވަރަށް ތަނަވަސް ތިލަފަތެއް. އެންމެހާ އުޑުތަކާ ބިންތައް އެ ތިލަފަތަށް އަޅާލެވުނު ކަމުގަ ވިޔަސް އަދި އެ ތިލަފަތުގަ ޖާގަ އޮންނާނެ. އެހާވެސް ފުޅާ ތަނަވަސް ތިލަފަތެއް. ނަމަވެސް މިއޮތް ފުޅާ ތަނަވަސް ބިޔަ ތިލަފަތްވެސް، ހެޔޮކަމުގެ ތިލަފަތްވެސް ފުރާލާނެ ކަލިމައެއްކަމަށް، ޒިކުރެއްކަމަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާންކޮށްދެއްވަވާ ވަރަށް ފަސޭހަ ޒިކުރެއް. ޙަދީޘްފުޅު ކުރައްވަނީ، والحمد لله تملأ الميزان. ކޮން ޒިކުރެއްތޯ؟ الحمد لله. އުނދަގޫ ޒިކުރެއްތޯ؟ ވަރަށް ފަސޭހަ ޒިކުރެއް، އެންމެންނަށްވެސް އެނގޭ ޒިކުރެއް، الحمد لله. މި ޒިކުރު ﷲ ތަޢާލާ ޙަމްދު ހުއްޓޭ. ޙަދީޘްފުޅު ކުރައްވަނީ، تملأ الميزان. މި ޒިކުރަކީ މީ ތިލަފަތް ފުރާލާނެ ޒިކުރެކޭ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، މި ޒިކުރު ގިނަގިނައިން ކިޔަމާ ހިނގާ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ދެއްވަވާފައިވާ ނިޢުމަތްތައް ހަނދުމަ ކުރަމުން، އިޙްސާސް ކުރަމުން، އަޅުގަނޑުމެން ގިނަގިނައިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދު ކުރަންވީ. އޭގެ ސަބަބުން އަޅުގަނޑުމެންގެ ހެޔޮކަމުގެ ތިލަފަތް ފުރިގެންދާ. އެހެން ޒިކުރެއް، ހަމަ ވަރަށް ފަސޭހަ ޒިކުރެއް. ނަމަވެސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، އެއީ މީޒާނުގަ ވަރަށް ބުރަދަން ހުރި، ވަރަށް ބަރު ޒިކުރެކޭ. ޙަދީޘް ކުރައްވަނީ، كلمتان خفيفتان على اللسان. ދެ ކަލިމައެއްވޭ. އެ ދެ ކަލިމަޔަކީ އެއީ ދުލަށް ވަރަށް ފަސޭހަ ދެ ކަލިމައެކޭ. މާނަ ދަސްކުރަން ފަސޭހަ، ކިޔަން ވެސް ފަސޭހަ ދެ ކަލިމައެއް. ثقيلتان في الميزان. އެހެނަސް އެ ދެ ކަލިމައެކޭ އެއީ މީޒާނުގަ، ހެޔޮކަމުގެ މީޒާނުގަ ވަރަށް ބަރުދަން ހުރި ދެ ކަލިމައެއް. އަދި حبيبتان إلى الرحمن. އަދި އެ ދެ ކަލިމައެކޭ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ލޮބުވެތިކަން ބޮޑު ދެ ކަލިމައެއް. ދެން އެ ދެ ކަލިމަ ދަސްކޮށްދެއްވަމުން ޙަދީޘް ކުރައްވަނީ، سبحان الله وبحمده، سبحان الله العظيم. އަވަހަށް ދަސްކޮށްލަމާ ހިނގާ. މިރޭ މިވަގުތު މި ޒިކުރު ދަސްކޮށްގެން އަޅުގަނޑުމެން ދާނީ. سبحان الله وبحمده، سبحان الله العظيم. ވަރަށް ފަސޭހަ ދެ ކަލިމައެއް. އެހެނަސް މީޒާނުގަ ހެޔޮކަމުގެ ތިލަފަތަށް ވަރަށް ބުރަދަން ހުރި ދެ ކަލިމައެއް ގޮތުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ސިފަކުރައްވާފައިވާ ދެ ކަލިމަ، ދެ ޒިކުރެއް، سبحان الله وبحمده، سبحان الله العظيم. އަދިވެސް އުއްމަތުގެ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މީޒާނަށް ބަރުދަން ދޭނެ ފަސޭހަ ކަންތައްތަކެއް ދަސްކޮށްދެއްވަމުން ޙަދީޘްފުޅު ކުރައްވާފައިވޭ، خمس ما أثقلهن في الميزان. ފަސް ކަމެއްވޭ. މި ފަސްކަން މީޒާނަށް ބަރުދަން ދޭ މިންވަރުގެ ބޮޑު ކަމާއި. ޙަދީޘްފުޅު ކުރައްވަނީ މި ފަސްކަން ބަޔާން ކުރައްވާ އެއްކަމަކީ، لا إله إلا الله، މި ޒިކުރު. އަނެއްކަމަކީ، والله أكبر، ﷲ އަކްބަރު، މި ޒިކުރު. އަނެއް ޒިކުރަކީ، سبحان الله. އަނެއް ޒިކުރަކީ، الحمد لله. މި ހަތަރު ޒިކުރު. ފަސްވަނަ ކަމެއް ގޮތުގަ ބަޔާން ކުރައްވަނީ، والولد الصالح يتوفى فيحتسبه والده. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅަކަށް ދަރިޔަކު ދެއްވުމަށްފަހުގަ، އެ ދަރިޔަކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ގެންދެވުމުން، އެ އަޅަކު އެކަމުގެ މައްޗަށް އެ ކެތްތެރިވާ ކެތްތެރިވުމެއް. އެހެންވީމަ، ކެތްތެރިވުމަކީ ވެސް މީޒާނުގަ ވަރަށް ބުރަދަން ހުރި ކަމެއްކަން އަޅުގަނޑުމެންނަށް މި އެނގިގެންދަނީ. އަދިވެސް ލޮބުވެތި އަޚުން، މީޒާނަށް ބުރަދަން ދޭނެ ވަރަށް ފަސޭހަ ޢަމަލެއް ބަޔާންކޮށްދެއްވަމުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވާފައިވޭ. ما يوضع في الميزان يوم القيامة أثقل من خلق حسن. ޤިޔާމަތް ދުވަހުގަ ރިވެތި އަޚްލާގަށްވުރެ، ރިވެތި އަޚްލާގަށްވުރެ މީޒާނަށް ބުރަދަން ދޭނެ އެހެން ޢަމަލެއް ނުވޭ. ފަސް އުނދަގޫ ކަމެއްތޯ؟ ރިވެތި އަޚްލާގުން ޒީނަތްތެރިވުމަކީ ވަރަށް ފަސޭހަ ކަމެއް. ތެދުބަހުން ވާހަކަ ދެއްކުން، އަމާނާތްތެރިވުން، އޯގާތެރިވުން، އެންމެހާ ބަދްއަޚްލާގީ ސިފަތަކުން އެއްކިބާވުން، މީ ވަރަށް ފަސޭހަ ކަމެއް. އެހެނަސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދަރުބާރުގަ މިކަންކަމަކީ މީ ރިވެތި އަޚްލާގީ ސިފަތަކުން ޒީނަތްތެރިވުން، މަކާރިމުލް އަޚްލާގު ސިފަތަކުން ޒީނަތްތެރިވުމަކީ މީ ވަރަށް ބުރަދަން ހުރި ކަމެއް. އޭގެ ނަތީޖާ އަޅުގަނޑުމެންނަށް ޤިޔާމަތް ދުވަހު މީޒާނުން ފެނިގެންދާނެ. އަދިވެސް ލޮބުވެތި އަޚުން، އެންމެ ފަހު ކަމަކަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދަސްކޮށްދެއްވި ކަމެއް، ވަރަށް ފަސޭހަ ކަމެއް ނަމަވެސް، އުޙުދު ފަރުބަދައިގެ ބަރުދަން އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެންގެ ހެޔޮކަމުގެ ތިލަފަތަށް ޖަމާ ކުރެވިދާނެ ކަމެއް. ޙަދީޘްފުޅު ކުރައްވަނީ، އަޅުގަނޑުމެންގެ ތެރެއިން އަޚަކު އުޚްތަކު ނިޔާވުމުން، އަޅުގަނޑުމެން އެ އަޚެއް ނުވަތަ އެ އުޚްތެއްގެ ޖަނާޒާގަ ބައިވެރިވެ، އޭނަގެ މައްޗަށް ކަށު ނަމާދުކޮށް، ކޮށްފި ކަމުގަ ވަނީނަމަ، އެމީހަކަށް ގީރާތެއްގެ ސަވާބު ލިބިގެންދާނެ. އަދި ކަށު ނަމާދަށް ފަހުގަވެސް އޭނަ ވަޅުލެވެންދެން އެ ޖަނާޒާގެ ކަންކަމުގަ ބައިވެރިވެއްޖެ ކަމުގަ ވަނީނަމަ، އޭނަ ދެ ގީރާތުގެ ސަވާބު ލިބިގެންދާނެ. ޞަޙާބީގެ ސުވާލު ދެންނެވި ގީރާތަކީ ކިހާ މިންވަރެއްތޯއޭ؟ އެހިނދު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘުގެ ގީރާތަކީ އެއީ مثل جبل أحد، އެއީ އުޙުދު ފަރުބަދައިގެ މިސާލެއް. ގީރާތަކީ، އެންމެ ގީރާތަކީ އެއީ އުޙުދު ފަރުބަދަހާ ބުރަދަން ހުރި އެއްޗެކޭ. އެހެންވީމަ ވަރަށް ފަސޭހަ ކަމެއް، 15 ވަރަކަށް މިނެޓު ކަށުކަމާކެމީގެ ކަމެއްގެ ތެރޭގަ އަޅުގަނޑުމެން ކަށު ނަމާދު ކުރުމާއެކީގަ ގަބުރުސްތާނަށް ގޮސް އެ ވަޅުލުމުގެ ކަންކަމުގަ ހޭދަކޮށްފި ކަމުގަ ވަނީނަމަ، ދެ ގީރާތުގެ ސަވާބު އަޅުގަނޑުމެންނަށް ވަރަށް ފަސޭހައިން މި ލިބިގެންދަނީ، ވަރަށް ބުރަދަން ހުރި އެއްޗެއް ގީރާތަކީ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެންގެ ޢަމަލުތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤިޔާމަތުގެ މައިދާނުގަ މީޒާން ޤާއިމް ކުރައްވާ، މި ވަޒަން ކުރައްވާ ވަގުތަކީ ވަރަށް ޙައްސާސް ވަގުތުކޮޅެއް. މުޅި ޢުމުރުގަ އަޅުގަނޑުމެން މި ކުރި ޢަމަލުތަކުގެ ނަތީޖާ އަޅުގަނޑުމެންނަށް ފެނިގެންދާނެ ވަގުތުކޮޅެއް. ހެޔޮ ޢަމަލުތަކުގެ ބުރަދަން، ނުބައި ޢަމަލުތަކުގެ ބުރަދަން އަޅުގަނޑުމެންނަށް ޙަޤީޤީ އިޙްސާސްވުމަކުން އިޙްސާސްވެގެންދާނެ ވަގުތުކޮޅު. އެ ވަގުތަކީ އެއީ ފަލާޙާ ކާމިޔާބުގެ އަހުލުވެރިން ބަޔާންވެގެންދާނެ ވަގުތުކޮޅު. އެ ވަގުތަކީ އެއީ ގެއްލުމާ ހަލާކުގެ އަހުލުވެރިން ބަޔާންވެ ފާޅުވެގެންދާނެ ވަގުތުކޮޅު. އެހެންވީމާ ލޮބުވެތި އަޚުންނާ އުޚްތުން، މި މީޒާން އަޅުގަނޑުމެންގެ ކުރިމަތީގަ އެބައޮތް. މި މީޒާނަށް އަޅުގަނޑުމެން ތައްޔާރުވާން އެބަޖެހޭ. އެހެންވީމާ އުއްމަތުގެ ދެވަނަ ޚަލީފާ ޢުމަރު ބުނުލް ޚައްޠާބު ރަޟިޔަﷲ ޢަންހު އުއްމަތަށް ނަޞޭޙަތް ދެއްވަމުން ވިދާޅުވެފައިވާ ބަސްފުޅެއް ހިއްސާކޮށްލާނަން. حاسبوا أنفسكم قبل أن تحاسبوا وزنوا أعمالكم قبل أن توزن عليكم. ތިޔަބައިމީހުން، ތިޔަބައިމީހުންގެ ޢަމަލުތަކުގެ ހިސާބު، ﷲ ތަޢާލާ ހިސާބު ބެއްލެވުމުގެ ކުރިން ދުނިޔެމަތީގަ ތިޔަބައިމީހުން ހިސާބު ބަލާށޭ. މިއަދު ކުރެވުނީ ކިހާ ހެޔޮ ޢަމަލުތަކެއްތޯ، މިއަދު އަރައިގަނެވުނީ ކިހާ ފާފަތަކެއްތޯ، މިގޮތަށް ހިސާބު ޖަހާ ބަލާށޭ ކޮންމެ ދުވަހަކުވެސް. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤިޔާމަތުގެ މައިދާނުގަ މި މީޒާން ޤާއިމް ކުރައްވާ، ތިޔަބައިމީހުންގެ ޢަމަލުތައް ވަޒަން ކުރެއްވުމުގެ ކުރިން ދުނިޔެމަތީގަ ތިބެގެން ތިޔަބައިމީހުން، ތިޔަބައިމީހުންގެ ޢަމަލުތައް ވަޒަން ކުރާށޭ. ނަމަވެސް ހިތާމަޔަކީ ލޮބުވެތި އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެންނަށް މި ކަންތައް ކުރެވެނީ ޢުމަރުގެފާނު ދެއްވި ނަޞޭޙަތާ މުޅިން ޚިލާފަށް. އަޅުގަނޑުމެން ވަނީ އަޅުގަނޑުމެންގެ ނަފްސުގެ ހިސާބާ އަޅުގަނޑުމެންގެ ނަފްސު ވަޒަން ކުރުމުން ހަނދާން ނެތިފަ. އަޅުގަނޑުމެންނަށް އަބަދުވެސް މި ވަޒަން ކުރެވެނީ، ހިސާބު ކުރެވެނީ އެހެން މީހުންގެ ހިސާބު. އެހެން މީހުން ވަޒަން ކުރުމުގަ މުޅި ދުވަސް އަޅުގަނޑުމެން މި ހޭދަކޮށްލަނީ. ދެމީހަކު އެއްތަން ވެއްޖެ ކަމުގަ ވަނީނަމަ، ތިންވަނަ ފަރާތެއްގެ ހިސާބު ޖަހަން އަޅުގަނޑުމެން މިތިބީ މަޝްޣޫލުވެފަ. ކައިފިޔޭ، އޭނަ ކައިފިޔޭ، އޭނަ ބޮއެފިޔޭ، އޭނަ މިވެނި ކަމެއް ކޮށްފިޔޭ. އަޅުގަނޑުމެން އެ ވާހަކަ ދައްކަން މި ތިބީ ވެސް އެ ދުވަހު އެންމެ ފުރަތަމަ ކަމަކަށް އަޅުގަނޑުމެން އަދާކުރަން ޖެހޭ ﷲ ތަޢާލާގެ ޙައްޤު ފަތިސް ނަމާދުވެސް އަދާ ނުކޮށް އައިސް، ކޮފީތަކުގަ، ގޮނޑިތަކުގަ، ޖޯލިފަތިތަކުގަ، އަޅޯށިތަކުގަ ތިބެގެން މީހުންގެ ހިސާބު ޖަހަން އަޅުގަނޑުމެން މީހުން ވަޒަން ކުރަން މި ފައްޓަނީ. މި ޢުމަރުގެފާނު ދެއްވި ނަޞޭޙަތާ މުޅިން ޚިލާފަށް އަޅުގަނޑުމެން އެންމެ ފުރަތަމަ އިސްކުރަން ޖެހެނީ އަޅުގަނޑުމެންގެ ނަފްސުތަކުގެ ހިސާބު. ނަފްސުތައް އަޅުގަނޑުމެން ވަޒަން ކުރަން ޖެހޭނީ. ދެން އެއަށްފަހުގަ އަޅުގަނޑުމެން އެހެން ކަމަކާ މެދުގަ ވިސްނަން ޖެހޭނީ. މީގެ މުރާދެއް ނޫން އިޞްލާޙު ކުރަން މަސައްކަތް ނުކުރާށޭ. އިޞްލާޙު ކުރަން މަސައްކަތް ކުރަންވީ ނަމަވެސް އަޅުގަނޑުމެންގެ ނަފްސުތައް މަތިން އަޅުގަނޑުމެން ހަނދާން ނައްތާލައިގެން ނުވާނެ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޢަދުލުވެރި މީޒާނުން ކަންތައްތައް ވަޒަން ކުރެވިގެން މިދަނީ ރެވި އޮއްޓަރެއްގެ މިންވަރަށްވެސް ރިޢާޔަތް ކުރެވިގެން. ޒައްރެއްގެ މިންވަރަށްވެސް ރިޢާޔަތް ކުރެވިގެންކަން އަޅުގަނޑުމެންނަށް އެނގިގެން ހިނގައްޖެ. ޙަޤީޤަތުގަ މި ނަޞޭޙަތް، މި ޚަބަރު، ރެވި އޮއްޓަރެއްގެ މިންވަރުވެސް ދުލެއް ނުކުރެވޭނެ، ޒައްރެއްގެ މިންވަރުވެސް ދުލެއް ނުކުރެވޭނެ. މި ޚަބަރު އަޅުގަނޑުމެންނަށް އެނގިގެން ދިޔުން މީވެސް ވަޢުޡު ނަޞޭޙަތަކަށް ފުދޭ ބަސްފުޅެއް ކަމަށް ދަންނަ ބޭކަލުން ވިދާޅުވަނީ. މީހަކަށް އަސަރެއް ކުރާ ކަމުގަ ވަނީނަމަ ނަޞޭޙަތަކަށް މިކަން ފުދޭނެ. މި ޚަބަރު ރެވި އޮއްޓަރެއްގެ މިންވަރުވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެދުވަހުން ދޫކޮށެއް ނުލައްވާނެ. ހެޔޮކަމެއްނަމަ އޭގެ ބުރަދަނަކީ ޒައްރެއްގެ މިންވަރު ނަމަވެސް އޭގެ ނަތީޖާވެސް ފެނިގެންދާނެ. އެހެންވެ ލޮބުވެތި އަޚުން، މިކަމަށް، ލޮބުވެތި އުޚްތުން، އަޅުގަނޑުމެން މިކަމަށް ތައްޔާރުވާން އެބަޖެހޭ. އަޅުގަނޑުމެންގެ ހިތްތަކުގައިވާ ޙަސަދަވެރިކަން އެދުވަހު މި މީޒާނުން ފެނިގެންދާނެ. މީސްތަކުންނަށްޓަކާ އަޅުގަނޑުމެންގެ ހިތުގައިވާ ރުޅިވެރިކަމާ، ޢަދާވާތްތެރިކަމާ، ނަފްރަތުވެސް މި މީޒާނުން ފެނިގެންދާނެ. އަޅުގަނޑުމެން މީހުންނަށް ހަދާފައިވާ މަކަރާ ޙީލަ މި ހުރިހާ އެއްޗެއް ﷲ ތަޢާލާގެ މީޒާނުން ފެނިގެންދާނެ. ސިއްރިޔާތުގަ އަޅުގަނޑުމެން މީސްތަކުންނަށް ދީފައިވާ އަނިޔާތައް މި މީޒާނުން ފާޅުވެގެންދާނެ. ސިއްރިޔާތުގަ އަޅުގަނޑުމެން މީސްތަކުންނަށް ހަދާފައިވާ ފަންޑިތަތަކާ، ސިހުރުތަކާ، މި ހުރިހާ އެއްޗެއް ފާޅުވެގެންދާނެ. ބަރުބާދުކޮށްލާފައިވާ ޢާއިލާތަކާ، ބިކަކޮށްލާފައިވާ ޢާއިލާތަކާ، ޔަތީމްކޮށްލާފައިވާ ކުދިންނާ، ހުވަފަތްކޮށްލާފައިވާ އަނބިންނާ، މި ކަންތައްތަކުގެ ތެރޭގަ ޝާމިލުވި އެންމެންގެ، އެންމެން ވަޒަން ކުރެވިގެންދާނެ. ﷲ ތަޢާލާގެ މި މީޒާނުން މި ހުރިހާ ކަމެއް ފާޅުވެގެންދާނެ. ޙީލަތާ މަކަރު ހަދައިގެން އަޅުގަނޑުމެން ހޯދިހާ ފައިސާ، އަޅުގަނޑުމެން މީސްތަކުންގެ އަބުރަށް އަރައިގެން އަރައިގަތުން، މީސްތަކުން ފްރޭމް ކުރި ފްރޭމް ކުރުން، މި ހުރިހާ ކަމެއް ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މި ޢަދުލުވެރި މީޒާނުން ފެނިގެންދާނެ. ލޮލުގެ ޚިޔާނާތްތައް، ކަންފަތުގެ ޚިޔާނާތްތައް، އަޅުގަނޑުމެން ސިއްރިޔާތުގަ މި ކުރާ ހުރިހާ ކަމެއް އެހެން މީހުންނަށް ސިއްރުން، އެހެން މީހުންނަށް ނޭނގޭނެހެން އޮޅުވާލައިގެން، ހިނިތުންވެގެން ކުރިމަތީގަ ތިބެގެން ފަހަތުން ބުރަކަށްޓަށް މި ހަރާ ވަޅި، މިފަދަ ކަންކަން، މި ހުރިހާ ކަމެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފަޟީޙަތް ކުރައްވާ، ﷲ ތަޢާލާގެ ޢަދުލުވެރި މީޒާނުން އަޅުގަނޑުމެންނަށް މި މަންޒަރު ފެނިގެންދާނެ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، މި މީޒާނަށް އަޅުގަނޑުމެން ތައްޔާރުވާން ޖެހޭ. ޞަޙާބީއަކު މި މީޒާނަށް ތައްޔާރުވީ ގޮތުގެ ވާހަކަ ޙިއްޞާކޮށްލާނަން. އިމާމު އަޙްމަދުގެ މުސްނަދުގަ ރިވާވެގެން އައިސްފައިވާ ބަސްފުޅެއް. މީހަކު އެއްފަހަރެއްގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ދަރުބާރަށް އައިސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމޭ ދެންނެވި، ތިމަންނަގެ ތިބޭ ދެ އަޅުން. މި ދެ އަޅުންނަކީ ތިމަންނަޔަށް ދޮގު ހަދާ، ޚިޔާނާތްތެރިވާ، ނުކިޔަމަންތެރިވާ ދެ އަޅުންނޭ. އޭގެ ސަބަބުން ތިމަންނަ މި ދެ މީހުންނަށް ޢުޤޫބާތް ދެމޭ، އަދަބު ދީ ހަދަމޭ. ތިމަންނައަށް އޮތް ގޮތަކީ ކޮބާ ހެއްޔޭ ޤިޔާމަތް ދުވަހު؟ ތިމަންނަ މިކުރާ ކަމުގެ ތިމަންނަގެ މައްޗަށް އޮތް ކަމަކީ ކޮބާ ހެއްޔޭ؟ އެހިނދު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރެއްވި. އެއްގޮތަކީ، ތިބާ އެ ދެމީހުންނަށް އެދޭ ޢުޤޫބާތަކީ، އެބައިމީހުންގެ އެ ނުކިޔަމަންތެރިކަމާ އެއްދަރަޖައިގެ ޙައްޤު ޢުޤޫބާތަކަށް ވުމެއް. އެހެން ވެއްޖެ ކަމުގަ ވަނީ ނަމަ ތިބާޔަކަށް ބިރެއް ނެތޭ. އަނެއްގޮތަކީ، ތިބާ އެ ދެމީހުންނަށް އެދޭ ޢުޤޫބާތަކީ، އެ ދެމީހުންނަށް ޙައްޤުވާ ޢުޤޫބާތަށްވުރެ މާ ލުއި ޢުޤޫބާތެއް ދެވުމޭ. އެހެން ވެއްޖެ ކަމުގަ ވަނީ ނަމަ، ޤިޔާމަތް ދުވަހުގަ ތިބާޔަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭގެ ބަދަލު ދެއްވަވާނެތޭ. ތިންވަނަ ގޮތަކީ، ތިބާ އެ ދެމީހުންނަށް ދޭ ޢުޤޫބާތަކީ އެއީ އެ ދެމީހުންނަށް ޙައްޤުވާ ޢުޤޫބާތަށްވުރެ މާ ބޮޑު ޢުޤޫބާތަކަށް ވުމޭ. އެހެން ވެއްޖެ ކަމުގަ ވަނީ ނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤިޔާމަތް ދުވަހުގަ އެ ދެމީހުންނަށް ތިބާގެ ހެޔޮކަމުން ސަވާބާ ދަރުމައިން ނަގާފަ، އެ ދެމީހުންނަށް އެބައިމީހުންގެ ޙައްޤު ދެވޭނެތޭ. އެހިނދު އެމީހާ ކީރިތި ކުރަމުން އެއްފަރާތަށް ދިޔަ. އެހިނދު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެމީހަކަށް ގޮވާލައްވާފަ، ގެންނަވާފަ، ޙަދީޘްފުޅު ކުރެއްވި. ތިބާ ކީރިތި ޤުރުއާނުގެ މި އާޔަތް ނުކިޔަވަނީ ހެއްޔޭ؟ އަޑު ނާހަނީ ހެއްޔޭ؟ ﷲ ތަޢާލާ ވަޙީ ކުރައްވާފައިވޭ، ونضع الموازين القسط ليوم القيامة فلا تظلم نفس شيئا وإن كان مثقال حبة من خردل أتينا بها. ތިބާ މި އާޔަތް އަޑު ނާހަނީ ހެއްޔޭ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެދުވަހުން ޢަދުލު އިންޞާފުގެ މީޒާން ޤާއިމް ކުރައްވާނެތޭ. ﷲ ތަޢާލާގެ ދަރުބާރުގަ އެއްވެސް މީހަކަށް ބޭއިންސާފެއް ނުކުރައްވާނެތޭ. ރެވި އޮއްޓަރެއްގެ ހެޔޮކަމެއްވެސް ނުބައިކަމެއްވެސް ކޮށްފައިވާ ކަމުގަ ވަނީ ނަމަ، އެކަމެއް އޭނާ ދެކޭނެތޭ، އެކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ގެންނަވާނެތޭ. އެހިނދު މި މީޒާނުގެ ވާހަކަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މިފަދައިން މި އާޔަތް ކިޔަވާ ވިދާޅުވެ ދެއްވާ ބަޔާން ކުރެއްވުމުން، މީޒާނާ ކުރިމަތިލާން ޖެހިދާނެ ކަމުގެ ބިރަށްޓަކާ ކިހިނަކުންތޯ މި ޞަޙާބީ ކަންތައް ކުރީ؟ މި ޞަޙާބީ ހެއްދެވި ގޮތަކީ، އެ ދެ އަޅުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ކުރިފުޅު މަތީގަ ދެ އަޅުން މިނިވަން ކުރެއްވި. އަޅުންނަކީ އެ ޒަމާނުގެ އެންމެ އަގުހުރި މުދާ. ނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޢަދުލުވެރި މީޒާނާ މިފަދަ ޙާލަތެއްގަ ކުރިމަތިލާން ޖެހިދާނެތީވެ، މި މީޒާނުން ސަލާމަތްވުމަށްޓަކާ އެ ދެ އަޅުން މިނިވަން ކުރެއްވި. ރުފިޔާ ފައިސާ އެ މުދާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަގުގަ ހޭދަކުރެއްވި. އެހެންވީމަ ލޮބުވެތި އަޚުން، މި އުއްމަތުގެ ސަލަފުން، އުއްމަތުގެ ޞާލިޙު ތަޤްވާވެރިން މި މީޒާނަށް ތައްޔާރުވި ގޮތަކީ، ބިރުވެތިވި ގޮތަކީ، އަޅުގަނޑުމެން ވެސް މިފަދަ ޙާދިސާތަކުން ޢިބްރަތް ލިބިގަންނަންވީ. އަޅުގަނޑުމެންގެ ކުރިމަތީގަ މި ދުވަސް އެބައޮތް. އަޅުގަނޑުމެން އެންމެން ވެސް މި މީޒާނާ ކުރިމަތިލާން ޖެހޭނެ. މިކަމުން އަޅުގަނޑުމެންނަކަށް ސަލާމަތެއް ނުވެވޭނެ. އަޅުގަނޑުމެން ސިއްރިޔާތުގަ އެއްވެސް މީހަކަށް ނޭނގޭނެހެން މިކުރާ ޢަމަލުތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި މީޒާނުން މިނެކުރައްވާ، ވަޒަން ކުރައްވާ، އަޅުގަނޑުމެން ފަޟީޙަތް ކުރައްވާނެ. މި މީޒާނާ ކުރިމަތިލާން ޖެހުމުގެ ކުރިން އަޅުގަނޑުމެންނަށް ފުރުޞަތު މިއޮތީ ލިބިފަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތަނަވަސްކޮށްދެއްވާ. އަޅުގަނޑުމެންނަށް އޮތީ މި މީޒާނާ ބައްދަލުކުރުމުގެ ކުރިން އަޅުގަނޑުމެންގެ ޢަމަލުތައް އިޞްލާޙު ކުރުން. އަޅުގަނޑުމެންނަށް މިފަދަ ނޭއްގާނެ ޢަމަލެއް ކުރެވިފައިވާ ކަމުގަ ވަނީނަމަ، އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޢުޤޫބާތަށް، ޢަޒާބަށް ބިރުވެތިވެ، މި މީޒާނަށް އަޅުގަނޑުމެން ބިރުވެތިވެ، އެ ކުށްތަކުން އަޅުގަނޑުމެން އެއްކިބާވެ، އެކަންކަމާ އަޅުގަނޑުމެން ތައުބާވުން އަވަސްވެގަންނަންވީ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނު ކޮންމެ ރެޔަކުވެސް ނިދަން އޮށޯވަޑައިގަންނަވާ ކިޔުއްވާ ކުރައްވަވާ ދުޢާއެއްކަމަށް ރިވާޔަތްތަކުގައި އައިސްފަވާ ދުޢާއެއް، اللهم ثقل ميزاني. ކޮންމެ ރެޔަކުވެސް އެކަލޭގެފާނު މި ދުޢާ ކުރައްވާ، ހައްދަވާ ގެންގުޅުއްވާ އިލާހޭ، މި އަޅާގެ މީޒާން ބަރުކޮށްދެއްވާނދޭ. މިކަމުގެ މުހިއްމުކަމުން ކޮންމެ ރެޔަކުވެސް އެކަލޭގެފާނު މި ދުޢާ ކުރައްވަވާފަ އެކަލޭގެފާނު ނިދަން އޮށޯވަޑައިގަންނަވަނީ. އަޅުގަނޑު ވެސް މި ނަމޫނާގަ ހިފައިގެން މި ދުޢާ ގިނަގިނައިން ކުރަންވީ. އަޅުގަނޑުމެންނަށް ނޭއްގާނެ ޢަމަލެއް ކުރެވިފައިވާ ކަމުގަ ވަނީނަމަ، ތައުބާވުން އަވަސްވެގަންނަންވީ. ދެން އެއަށްފަހުގަ ހެޔޮލަފާ ޞާލިޙު ޢަމަލުތައް ކުރުމުގަ އަޅުގަނޑުމެން ހީވާގިވާންވީ. ދެންމެ އަޅުގަނޑުމެންނަށް އަޑުއިވިގެން ދިޔަ ފަސޭހަ އަޅުކަންތައްތައް، އެފަދަ ޒިކުރުތައް ގިނަގިނައިން ކިޔާ މީޒާނަށް ބުރަކުރެވޭތޯ އަޅުގަނޑުމެން ގަދައަޅާ މަސައްކަތް ކުރަންވީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންނަކީ ވެސް ޤިޔާމަތް ދުވަހުން އަޅުގަނޑުމެންގެ މީޒާން، ހެޔޮކަމުގެ މީޒާން ބަރުވެގެންދާ ބާއްޖަވެރި އަޅުންގެ ތެރެއިން އަޅުގަނޑުމެން އެންމެން ލައްވާށި. މި ދަރުސް އިންތިޒާމް ކުރެއްވުމުގަ މި ޝާމިލުވި އެންމެހާ ފަރާތްތަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހެޔޮ ޖަޒާ މިންވަރު ކުރައްވާށި. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.